얼마 전 설날이 지났습니다. 설날 하면 생각나는 추억이 참 많습니다. 때때옷에 설빔이라고 갇혀 있고 어른들 찾아뵈며 세배 드리던 일이 제일 먼저 생각납니다. 그땐 왜 그리도 춥던지요. 꽁꽁 언손 호호 불며 이 집 저 집 어르신들 계신 집이면 찾아뵙고 인사드리고 덕담 나누고 간단한 다과 대접 받고 하던 참 정겨운 풍경이 그림같이 떠오릅니다. 사람 사는 그런 모습이었던 걸로 기억을 합니다. 지금은 그런 모습은 사라졌고 나이든 어르신들은 커가는 손주들 세뱃돈 나눠줄 생각에 설날을 기다리는지도 모르겠습니다. 만수무강 인사를 돈으로 주고받는 것 같아 마음 한켠이 편하지는 않습니다. 그런 설날이 지나고 봄의 길목에서 오늘 방송을 시작을 합니다. 오은주가 부릅니다. 돌팔매. 이 노래 들으며 여경의 문화가 산책 시작합니다. 무심코 당신은 던졌다지만 내 가슴은 멍이 들었네. 당신이 내 인생에 무엇이길래, 당신이 내 앞길에 무엇이길래 단 한 번 돌팔매로, 단 한 번 돌팔매로 병들게 하나. 누구야 서러운 내 가슴을 울리는 사람. 누구야 누가 또 할 일 없이 돌을 던지느냐. 모르고 당신은 던졌다지만 내 가슴은 상처가 깊고, 당신은 내 인생의 방관자면서, 당신은 내 인생의 제3자면서 무심한 돌팔매로, 무심한 돌팔매로 상처를 주나. 누구야 하소연할 것 없이 울리는 사람. 설날 이야기로 문을 열다 보니 이어지는 추억들이 뭉게구름 피어나듯 하네요. 오랜만에 만난 친구들과 밤새도록 이야기꽃을 피우던 일, 못 먹는 술 몇 잔도 이날만큼은 허락되던 시절이었는데요. 식어가는 열기를 담은 화로불을 가운데 두고 이야기꽃을 피우던 생각이 제일 먼저 많이 납니다. 그런 알싸한 그리움 담아 오늘 방송을 시작하도록 하겠습니다. 오늘 소개해드릴 시인은 김미호 시인님이십니다. 여기용의 문화가 산책 방송을 처음 시작할 때 제일 먼저 게스트로 모셨던 분이기도 한데요. 오랜 시인 활동에도 불구하고 시집은 딱 한 권만 내셨습니다. 노을해졌다라는 제목의 시집입니다. 그 시집 속의 시를 소개해드리겠습니다. 김미호 시인은 출생은 김해에서 하셨으나 어린 시절부터 이곳 조치원에 자리 잡고 사셨다고 합니다. 백수문학 편집장을 거치셨고 충남문협 지역이사와 조치원 문화원 이사 등 다양한 분야에서 활동을 하셨고 지금은 백수문학 회장으로 지역문학 발전에 열심히 신 시인님이십니다. 김미호 시인의 시집 노을해졌다를 살펴봅니다. 먼저 시인의 말을 먼저 소개해드리겠습니다. 시인의 말. 글을 쓰기 시작한 지 벌써 40여 년이 되었나 싶다. 부모님 살다 가신 짧은 길보다 멀리 굽이굽이 해걸음으로 돌아 여기까지 달려왔다. 삶의 무게가 되었던 온갖 상념들, 그 껍질 후를 벗어버리고 처음으로 돌아가 민낯의 알몸이 된다. 참으로 부끄럽다. 나머지 삶을 숨은 듯 살기엔 버거울 것 같다. 꽃 피고 새우는 봄날 가슴 열고 입을 떼어 사랑한다, 그립다고 말하리라.
2015년 고구 비 내리는 날 달빛 김미호 이렇게 쓰셨습니다. 간단하고 어쩌면 시처럼 쓴 짧은 말이지만 이 속에는 시인이 하고 싶은 말과 삶과 시에 대한 열정이 고스란히 담겨 있는 것처럼 느껴집니다. 시인의 시집을 보면 총 4부로 구성되어 있는데요. 1부는 한 목숨을 위하여, 2부는 노래졌다, 3부는 어머니의 방, 4부는 5년 혹은 10년이라는 제목으로 나뉘어져 있습니다. 40년이 넘는 세월을 글을 쓰며 하고 싶은 이야기도 참 많을 것 같습니다. 그 속에서 세상에 내놓아도 좋을 시들을 가려 뽑았으니 읽어보는 시간도 기쁘지 않을까 생각을 합니다. 제일 먼저 소개해드릴 시는 한 목숨을 위하여라고 하는 시입니다. 한 목숨을 위하여. 참외 껍질을 벗긴다. 하얗고도 촉촉히 젖은 속살을 보며 더 잃을 것도 얻을 것도 없는 먹이사슬에 군침을 삼키는 식욕이 우습다. 끊자 했던 담배 한 갑 샀다. 어두운 밤 창밖으로 심술궂게 뿜어내는 연기 속에 뜨겁고도 쓰디쓴 불빛이 벌겋게 피어났다. 어둠 속에 빛나는 별을 보았다. 멀고 먼 사랑이 슬피 살아올 때 때가 되어 개털을 깎았다. 병든 엄니 곁에 겁에 질린 작은 짐승, 말 못하는 눈동자에 찍힌 무모한 나, 말 잘하는 또 하나의 동물이기에 몹시도 부끄러웠다. 보리차 끓는다. 뜨거워 몸부림치는 주전자는 언제나 그렇게 할 말이 많다. 거친 숨을 몰아쉬며 질척하게 토해내는 것들, 한 목숨을 위해 시끄러운 그런 삶이 서글프다. 무언가 깊은 안타까운 상심이 시간이 무심으로 흘러갑니다. 모진 생명을 살피는 무한 사랑의 힘이 아니면 감당하기 어려운 현실 앞에서 슬픔을 목구멍으로 삼키며 이겨냈을 서글픈 삶을 이야기합니다. 그럼에도 불구하고 군침을 삼키는 식욕이 현실을 더욱 슬프게 하는 게 아닌가 생각도 해봅니다. 자, 다른 시 하나 봅니다. 유세장에서라고 하는 시입니다. 유세장에서. 내 몸보다 큰 사람이 내 입보다 큰 입으로 웃음 지며 바람 부는 허공에 손짓하던 역광장은 앞을 보지 못하는 사람과 듣지 못하는 사람과 말 못하는 사람들이 줄지어 박수치는 건조한 겨울산이었다. 하나의 입으로 노래를 부르면 수십 수백 개의 입으로 메아리쳐 고막은 찢어질 듯 혼탁하고 국어사전에 없는 단어들이 떨어져 뒹구는 낙엽처럼 모이주머니에 포장되어 던져졌다. 그때 보았다. 두툼한 점퍼 속에 감춘 가짜 뭉치와 같은 덩치 큰 사내들을 앞세우고 숲속에 지저귀는 새처럼 똑같은 말을 반복하는 거짓의 그림자를 보았다. 종이컵 속에 커피가 훈김을 토해내는 동안 나는 꽃이 살고 있지 않은 화단을 밟고서 눈으로 그림자의 뒤를 쫓는데 뒷자리에는 출고 가격이, 도매 가격이, 소매 가격이, 대문맞이 세일 가격이 시퍼렇게 고무인으로 찍힌 꼬리표가 나풀거리고 있었다. 선거철만 되면 많이 보아왔던 모습입니다. 선량한 척 가증스럽게 위장을 하고 입으로는 온갖 것들 다 해줄 것처럼 떠들어대고 그 속에서 우리는 가짜와 진짜를 골라내야 합니다. 참으로 어려운 놀이를 하고 있는 거죠. 그리고는 곧 후회를 합니다. 그 선택이 내가 아닌 내 손가락 탓을 합니다. 곧 다가올 선거에서 또 어떤 일들이 벌어질지 미루어 생각해 봅니다. 다른 시 하나 소개합니다. 길이라는 시입니다. 길. 얼마나 걸어왔을까. 이젠 한 걸음도 어머니 스스로 갈 수 없는 길. 그토록 푸르던 잎 어느새 깊은 밤 차디차게 시들어 비스듬히 누워버린 길에 아프게 떨어져가는 쓰린 살점들. 구급차 안에 옥죄어 지난 삶의 흔적보다 더 깊은 산중의 노인병원으로 가는 길 위에 텅 빈 어머니의 하늘은 시리도록 파랗게 질려 있었다. 평양에서 부산 그리고 여기까지 80평생 돌아온 강산 따라 뒤돌아갈 수 없이 가물거리는 어머니의 길에 바람 불고 풀잎들은 눕는다.
이 시는 김일호 시인의 어머니에 대한 시가 아닌가 합니다. 시인은 병원에 계시는 어머니를 극진히 보살피셨던 효자였습니다. 병석에서 고생하시는 어머니를 생각하며 안타까운 마음을 많이 표현하셨던 걸로 기억합니다. 먼 길을 돌아 여기까지 온 어머니의 길을 그리움을 담아 시로 쓰셨네요. 다른 시 또 하나 볼까요? 소망이라는 시입니다. 소망. 이렇게 세상 것 중 아무것도 믿기지 않는 마음이면 날마다 그 집 앞 골목을 서성이는 유순한 눈빛에 그런 개 한 마리 기르고 싶다. 이토록 하늘 아래 누구도 사랑할 수 없는 가슴이면 언제나 자신의 주인을 저버리지 않는 정의로운 눈빛에 그런 개 한 마리 기르고 싶다. 오다 가다 마주치는 낯익은 얼굴에 자그마한 짐승, 꼬리가 빠지도록 강렬한 몸짓으로 말을 건네며 누추한 집 식은 밥 마다 않고 오직 한 집의 식솔이고자 우란을 지키는 그런 개 한 마리 기르고 싶다. 내 삶에 있어 단 한 평 영역의 공간이 주어진다면 돌아오는 장날 시장에 나가 나를 바라보는 그런 개 한 마리 사야겠다. 요즘에는 반려견이라는 이름으로 집에서 많이들 개를 기릅니다. 사람처럼 영악하지도 않고 주인에게 충성을 다하는 개. 이리저리 자기 편의에 따라 마음을 바꾸지 않고 충성을 다하는 개. 그런 개를 키우고 싶다는 시인의 외침을 조금은 알 것도 같습니다. 요즘 세상에 솔직히 개만도 못한 사람이 얼마나 많습니까? 입만 열면 거짓이고 돌아서면 뒤통수 치는 세상입니다. 지금까지 김일호 시인의 시를 읽으며 늘 고요하기만 한 것 같은 시인의 마음을 들여다보았습니다. 고요한 줄만 알았던 시인의 마음에도 경랑이 일고 회한이 서리고 안타까움과 그리움이 범벅이 되어 있음을 보았습니다. 자, 잠시 노래 한 곡 들으며 쉬어가겠습니다. 김상배, 몇 미터 앞에다 두고. 사랑했던 그 사람을 몇 미터 앞에다 두고 나는 말 한마디 끝내 붙일 수 없었다. 마주 앉은 사람이 누구인지 몰라도 행복해하는 모습을 보고 나는 그냥 돌아설 수밖에 없었다. 그 사람을 바로 몇 미터 앞에다 두고
수밖에 없었다. 그 사람을 바로 몇 미터 앞에다 두고 그 사람을 바로 몇 미터 앞에다 두고 지금 여러분은 98.9MHz 세종 FM 여경의 문화가 산책을 듣고 계십니다. 김일호 시인의 다른 시 하나 또 소개합니다. 노을에 졌다라는 시입니다. 노을에 졌다. 벌써 몇 구비의 산을 넘었더냐. 벌써 몇 갈래의 강을 건넜더냐. 그토록 지친 모습으로 울며 불며 떠나야 할 거면 뒤돌아보지 말고 가거라. 다시 아침이 오면 거짓말처럼 밝게 웃겠건만 그 산과 그 강을 건너 여기까지 오는 동안 붉게 물든 가슴을 쓸어내렸던가. 아, 그렇게 널 보내고 맞이해야 할 어둠이 두려워 내가 뿌리고 간 흩어진 노을 속에 이별이 젖었구나. 노을에 졌다. 이 시는 나이 들매의 아쉬움과 세월의 무상함을 노래한 시가 아닌가 생각합니다. 수많은 세월을 보내고 맞으면서 원하지 않은 발걸음으로 이만큼 오고 보니 지나온 세월에 회한도 들 것이고 아픔도 있을 것이지만 어차피 가는 세월 미련 없이 가라고 하는 비켜서서 물끄러미 관조하는 시인의 모습이 느껴집니다. 자, 다른 시 하나 또 볼까요? 굴다리 동네 2라고 하는 시입니다. 굴다리 동네 2. 굴다리 동네엔 사는 게 별 수 없다는 사람들이 양지 바른 처마 밑에 앉아 술잔을 부딪힌다. 때로는 꼴전내기 화투장이나 패다가 멱살 잡고 함께 넘어졌다가 툭툭 털고 일어나는 삶이 있다. 그렇게 비틀거리다가 일어나는 사람들이 언제부터 머물고 있었는지 알 수 없다. 굴다리 동네엔 미움 없는 가슴만으로 행복하다는 사람들이 산다. 시골 사랑방 같은 모습이 그려집니다. 옛날 굴다리 동네 풍경이 이런 모습이었나 봅니다. 시를 읽어내는 잠깐의 시간 속에 텁텁한 막걸리 냄새가 느껴집니다. 저렇게 투닥거리면서도 없으면 안 되는 정겨운 사람들. 자, 그것이 굴다리 동네의 삶이었나 봅니다. 자, 또 다른 시 하나 봅니다. 뒷골목 풍경이라는 시입니다. 뒷골목 풍경. 여름 내에 거만하던 나무가 추풍 낙엽으로 허리 굽던 계절. 뒷골목 양지 바른 대문 앞에 개 한 마리 웃고 있었네. 개는 철 잃은 검은 털옷을 입고 검은 글씨로 빽빽한 조간신문을 입에 물고 웃고 있었네. 눈곱 낀 개는 개도 물어가지 않는다는 부정축제 기사에 조소를 보내고 있었네. 개가 찢어버린 신문 속에는 풀 죽은 위정자들의 얼굴과 허기진 국민들이 일그러지고 있었네. 시인은 개를 무척 사랑합니다. 직접 집에서 개를 기르셨다고 들었는데요. 얼마 전에 기르던 개가 하늘나라로 갔다는 이야기도 들었습니다. 저도 기르던 개와 헤어지는 아픔을 경험했는데요. 엄청 슬프고 무언가 소중한 것을 잃어버린 것 같은 그런 느낌으로 한동안 보냈던 기억이 있습니다. 이 시에서 뒷골목의 모습을 개의 시선으로 바라보는 시인의 해안을 알게 됩니다. 시인께서 세상을 바라보는 눈은 정의감이 넘칩니다. 불의를 보면 참지 못하는 정의감과 거짓과 진실 사이에서 분간을 못하는 사람들을 보며 분노하는 모습은 참 시인임을 알게 하는 모습입니다. 또 한편의 시를 소개합니다. 삼오곡이라는 시입니다. 삼오곡. 어머니, 오늘도 불효자는 일터에서 돌아와 당신의 허락 없이 더운 물에 몸 씻고 하얀 쌀밥에 냉장고 문을 열어 부실한 육신의 허기를 채웁니다. 어머니, 이제는
당신의 거친 숨소리조차 들리지 않는 거실의 소파에 버릇없이 몸을 기대어 텔레비전에서 흘러나오는 어머니의 옛 노래를 따라 부릅니다. 어머니, 겨울이 멀지 않아 찬바람 부는 밤이면 뼈저리게 가슴을 파고드는 서성이는 당신의 그림자를 돌아누워 망각의 잠을 청합니다. 어머니, 살아생전 못한 마음빛이 되어 이제는 당신 떠난 이승에서 통곡으로 불러보던 이름도 눈물 젖은 그리움도 이 몸 사는 동안 불효입니다. 가슴 아린 어머니에 대한 그리움을 담아서 쓴 시가 아닌가 생각을 해보는데요. 살아생전에 그렇게 효를 다하였음에도 가시고 난 자리가 크게 느껴지고 아쉬움으로 못내 눈물 지는 것이 자식이겠지요. 아쉽고 그리운 마음을 노래를 들으며 달래보겠습니다. 김정수 당신, 김성환 인생 연속해서 듣고 오겠습니다. 여자의 순정을 이 못난 내게 바쳐두고 한마디 원망도 않은 채 긴 세월을 보냈지. 난 맹세하리라 고생 많은 당신께 이 생명 다하는 날까지 그대를 사랑하리. 고왔던 여자의 순정을 이 못난 내게 바쳐두고 한마디 원망도 않은 채 긴 세월을 보냈지. 난 맹세하리라 고생 많은 당신께 이 생명 다하는 날까지 그대를 사랑하리.
있었지. 이제 와서 생각하니 그만 같은데 두 번 살 수 없는 인생 후회도 많아. 스쳐간 세월 아쉬워한들 돌릴 수 없으니 남은 세월이나 잘해봐야지. 돌아본 인생 부끄러워도 지울 수 없으니 나머지 인생 잘 해봐야지. 나머지 인생 잘 해봐야지. 지금 여러분은 98.9MHz 세종 FM 역용의 문화가 산책을 듣고 계십니다. 또 한편의 시를 소개합니다. 아버지라는 이름의 시입니다. 아버지라는 이름. 5월의 훈풍에도 나무는 뼈마디마다 흔들린다. 불러도 들리지 않는 아버지라는 이름의 석자. 불빛 출렁이는 저수지 속에 명함을 찢어 띄웠다. 어둠과 바람과 무거운 산 앞에 아버지는 무력했다. 그날 밤 아버지란 이름은 뿌리채 흔들렸다. 아버지, 이 이름으로 불리는 기쁨 속에는 무거운 책임감과 고단한 인내가 존재합니다. 시를 읽으며 나의 아버지를 생각해 봅니다. 기억 속 어느 곳에도 존재하는 아버지라는 이름. 늘 그립고 그리운 이름 아버지. 아마도 김일호 시인님께서도 그리운 아버지를 생각하셨던가 봅니다. 제가 듣기로는 시인께서도 일찍 아버지를 여의셨다고 들었는데요. 가끔 현충원을 찾아 그리움을 달래시는 모습을 본 적이 있습니다. 아버지를 모르고 아버지가 되어 아버지로 살아온 세월이 그리움의 딱정이가 되었습니다. 자, 다른 시 하나 또 볼까요? 3부에 실려있는 시 중에서 보겠습니다. 가을산이라는 시입니다. 가을산. 병실에 누워 꿈속을 헤매는 어머니 손. 살며시 놓아두고 황혼들녘 지나 가을산에 오르니 캐캐 묵은 슬픔이 마른 잎으로 쓰러져 갔다. 산에는 철마다 사라져가는 것들과 날마다 살아가는 것들이 서로 말없이 기대선 채 길에 들어놓은 숲길에 떠날 수 없는 미련으로 남아있다. 산은 점점 핏길을 잃어 탈색되고 웅성거리는 계곡의 저편에서 불어오는 시린 바람 앞에 차가운 속살을 드러내며 아무런 저항도 하지 못한 채 주저앉고 있다. 3부의 소제목은 어머니의 방인데요. 아마도 어머니를 생각하며 쓴 시들을 모아 놓은 게 아닌가 싶습니다. 3부에서 첫 번째로 소개해드린 시 가을산, 이 시도 가을산의 모습에서 어머니를 생각하는 마음을 담았네요. 수만 번 부르고 그리워해도 모자란 것이 부모님에 대한 사랑입니다. 부모님의 빈자리가 그리울 때면 찾곤 하는 산이 그때마다 포근한 아늑함으로 보듬어주곤 했지요. 김일호 시인의 시 속에는 부모님에 대한 그리움의 시가 참 많습니다. 젊을 때 살던 동네에 대한 추억도 있고요. 그래서 더 정겹게 느껴지는지도 모릅니다. 다음 시 또 소개합니다. 목련화라고 하는 시입니다. 읽어드리겠습니다. 목련화. 벌써 오랜 날 아침 해보다 먼저 날마다 세상 밖을 향하여 아파트 층계를 내려가는 아내의 오그라든 어깨 위에 올려진 삶의 무게를 바라본다. 이제 지칠 때가 되었건만 새벽부터 다음날 새벽까지 뛰어간 쓸쓸한 저편 한 곳에 무심한 바람 홀로 안으며 서 있는 아내의 양상한 그림자. 깊어가는 밤 별빛 숨어들듯 얇아졌을 가습 토닥이며 바라보니 후두둑 후두둑 떨어져 날리는 새하얀 꿈들이 그토록 모질게 지키려 했던 아내의 마음이랴. 옛
시절 그 꿈도 어느새 손등에 파랗게 붉어진 터질 듯한 핏줄처럼 감출 수 없는 아내의 고난 삶은 멍든 자욱으로 선명하다. 아내는 오늘도 황량한 들녘과 같은 아직은 미명의 저편 승강장에서 오지 않는 택시를 기다리며 잡힐 듯 잡히지 않는 허공을 향하여 마른 기침 섞인 잠꼬대를 한다. 잔잔한 느낌으로 시를 읽었습니다. 이 시는 시인님의 아내에 대한 사랑으로 쓴 시가 아닌가 생각해 봅니다. 평생의 반려자인 아내의 모습에서 왠지 모를 아픔이 배어나는 것은 왜일까요? 늘 말없이 곁에서 지아비를 위하여 자식을 위하여 묵묵히 고달픈 삶을 앞장서 살아가는 아내를 지극히 사랑하는 마음으로 바라봅니다. 김일호 시인은 이렇듯 사랑이 넘치는 시인이십니다. 늘 잔잔한 미소와 말없는 중후함이 멋진 분이시지요. 자, 이번에 소개해드릴 시는 어머니의 방 2입니다. 어머니의 방 2. 겨울 한파가 세상을 얼어붙게 할 것이라는 예보에 찬바람 불고 어둑해진 퇴근길 재촉하여 집으로 달렸다. 한 계단 두 계단 숨가쁘게 아파트 층계를 뛰어올라 문을 여니 누구 왔어? 하는 말씀은 들리지 않고 불 꺼진 어둠만 가득했다. 그렇게 어머니는 오랜 기다림 끝에 차가운 빈 방만 남겨두고 지난해 겨울 첫눈 내리던 날 한마디 말씀 없이 홀로 먼 길 떠나셨다. 이제는 들을 수 없는 말씀에 바라볼 수 없는 모습이며 손끝에 느낄 수 없는 체온이 그리워 기척 없는 어둠 속에 누워 조용히 불러보는 이름, 보고 싶은 내 어머니. 어머니를 그리워하는 마음이 절절하게 느껴집니다. 불 꺼진 방에서 기척이 없으신 어머니는 먼저 먼 길을 떠나셨습니다. 그 허전함을 어찌 말로 표현할 수 있을까요? 이 시 하나로 그 마음을 전해주는 듯합니다. 자, 노래 한 곡 듣고 이어가 보겠습니다. 조승구입니다. 꽃바람 여인. 가슴이 터질 듯한 당신의 그 몸짓은 날 위한 사랑일까? 섹시한 그대 모습 한 모금 담배 연기 사랑을 그리며 한 잔의 샴페인에 영혼을 팔래라. 세월의 향기인가 다가선 당신은 꽃바람 여인인가 나만의 사랑 사랑의 도예가 되어버렸어. 어쩔 수 없었네 꽃바람 여인. 영혼의 사랑인가 숨이 막혀오네요. 망가진 내 모습은 어쩔 수 없는 사랑 한 모금 담배 연기 사랑을 그리며 한 잔의 샴페인에 영혼을 팔래라. 세월의 향기인가 다가선 당신은 꽃바람 여인
지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 설이 지난 지 얼마 되지 않았습니다. 아직도 설 분위기가 남아있는 요즘 더욱 그립고 생각나는 것은 부모님입니다. 여러분들도 혹 생존해 계시는 부모님 계시면 한 번 더 찾아뵙기를 바랍니다. 김일호 시인의 시 또 하나 소개합니다. 바다 이라고 하는 시입니다. 바다 이. 쉼없이 밀려왔다가 밀려가는 낮과 밤에 아득히 멀어져가는 시선을 끝을 찾아 방황하다가 시퍼렇게 멍든 가슴. 검푸른 바다 앞에 흘낏 뒤돌아보면 지워버렸던 흔적이 되살아나 바람 부는 백사장엔 토막난 그림자로 일어서는 과거. 쓰리도록 가슴을 비워내야 숨을 쉴 수 있다고 새하얀 포마를 토해내면 말 한마디 남기지 못한 채 다시 채워지는 그리움. 시에서 보듯 시인은 바다를 참 좋아하십니다. 바다를 자주 시간 나는 대로 찾으시는 것을 보면 그런 것 같습니다. 가슴 탁 트이는 바다에 서면 밀려오는 하얀 포말이 발끝까지 왔다가 주춤거리며 물러서곤 하지요. 그런 모습에서 허전한 마음을 위로받기도 합니다. 눈을 들어 멀리 수평선을 바라보면 아득하게 사라졌던 추억이 파도를 타고 밀려듭니다. 사랑으로 밀려왔다 원망으로 밀려가기도 하고 그리움으로 다가왔다 허전함만 남기고 밀려나가기도 합니다. 바다는 그렇습니다. 시를 읽으며 잠시 나도 바닷가에 서 보았습니다. 자, 다른 시 하나 또 소개합니다. 빈집이라는 시입니다. 빈집. 하루의 끝에 밤이 찾아오면 내 어머니 기다릴 것 같아 숨막힐 듯한 조바심으로 달아오른 백열전구 불빛조차 오래 묵은 빈집을 찾는다. 몇 해 전까지 앞을 보지 못한 채 꺼져가는 삶을 손끝으로 가늠하며 한설인 세월 등져 누워 시시때때 인기척을 기다렸을 어머니. 차마 잊지 못해 문을 연다. 어머니 떠난 지 벌써 2해. 20여 년 정 붙인 집 그대로 이제는 아무도 살지 않아 쓸쓸한 곳. 잠시 있는 것조차 부려라 날마다 그림자처럼 찾아들어 눈물 젖어 누워보는 빈집. 내가 살던 빈집에 찾아들면 이런 마음이겠지요. 그 허전함은 말로 형언할 수 없을 것입니다. 요즘 동네마다 빈집들이 많습니다. 누가 살았는지도 모를 그런 빈집들이 시골에는 널려 있다고 들었는데요. 그런 곳을 지나치거나 들을 기회가 있으면 늘 드는 생각이 누가 살다가 간 빈집일까 하는 생각입니다. 그런 빈집에서 시인은 어머니에 대한 그림을 느끼시나 봅니다. 자, 다음 시입니다. 4부에 있는 시를 보겠습니다. 5년 혹은 10년이라는 주제로 모아진 시들인데요. 그 중에서 이발소에서 1이라는 시입니다. 이발소에서 1. 한 달에 한두 번 읍사무소 입구 골목 모퉁이를 바람처럼 돌아 커튼을 열고 들어가 뒤통수 긁으며 의자에 앉으면 큰 거울 속 낯선 사람 함께 앉는다. 삐그덕거리는 의자에 앉으면 점점 넓어지는 이마에 깊어진 주름살에 낯선 얼굴. 차마 마주칠 수 없는 쑥스러움에 할 말을 잃는다. 어쩌다 한번 찾아와 웃자란 세월의 흔적을 잘라내고 거울 속에 마주 앉은 또 다른 나를 힐끗 바라보면 알 수 없는 소름이 비누 거품처럼 부풀어 오른다. 한 달에 한두 번 가는 이발소. 저는 지금은 미정원을 갑니다만 얼마 전까지는 이발소를 이용했었는데요. 이발소 의자에 앉으면 비로소 자기 모습을 바로 보게 됩니다. 주름진 얼굴과 덥수룩한 수염, 그리고 늘어난 주름이 거울을 통해 보여지면 그때야 늙어버린 자기 모습에 비애를 느끼곤 하지요. 머리카락 잘라지고 깨끗하게 면도를 하고 나서야 그 마음을 조금은 보상을 받습니다. 자, 노래 한 곡 듣고 오겠습니다. 편승엽 찬찬찬.
차디 찬 그라스에 빨간 립스틱 음악에 묻혀 굳어버린 밤 깊은 카페의 여인 가녀린 어깨 위로 슬픔이 연기처럼 피어오를 때 사랑을 느끼면서 다가서 나를 향해 웃음을 던지면서 술잔을 부딪히며 찬찬찬 그러나 마음 줄 수 없다는 그 말 사랑을 할 수 없다는 그 말 쓸쓸히 창밖을 보니 주르륵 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 밤새워 내리는 빗물 노란 스탠드에 빨간 립스틱 그 누굴 찾아 여기 왔나 밤 깊은 카페의 여인 가녀린 어깨 위로 슬픔이 연기처럼 피어오를 때 사랑을 느끼면서 다가서 나를 향해 웃음을 던지면서 술잔을 부딪히며 찬찬찬 그러나 마음 줄 수 없다는 그 말 사랑을 할 수 없다는 그 말 쓸쓸히 창밖을 보니 주르륵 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 밤새워 내리는 빗물 밤새워 내리는 빗물 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 오늘은 백순문학회장이신 김일호 시인님의 시집 노을해졌다를 소개해드리고 있습니다. 아직도 소개해드리지 못한 시가 참 많은데 다음 시간에 기회가 되면 다시 한번 더 살펴보도록 하고요. 오늘은 여기에서 우리 김일호 시인님의 시 소개는 마쳐야 할 것 같습니다. 우리에게 주어진 시간을 어찌하면 알뜰하게 쓰고 갈 수 있을까요? 쓸데없는 일로 시간 낭비하고 허투루 쓴 세월을 나중에 미워한들 무슨 소용이 있겠습니까? 이제 남은 시간이 얼마만큼인지 아무도 모릅니다. 오롯이 나를 위한 시간, 우리를 위한 시간, 사랑하는 마음으로 함께하는 시간을 만들어 보아야 하겠습니다. 우리는 세월의 무상함을 지나고 나서야 후회를 합니다. 나에게 주어진 수많은 시간을 알뜰히 내 것으로 만들며 살아야 합니다. 오늘 김일호 시인님의 시집 노을해졌다를 소개하며 많은 것을 느끼고 생각을 하였습니다. 시는 추억을 먹고 잉태하고 그리움을 낳는다고 합니다. 그것이 시입니다. 우리는 시를 쓰고 시를 통하여 사랑을 나누는 시인입니다. 가슴 가득 행복을 채우고 변함없는 마음으로 즐거운 삶을 다하시길 바랍니다. 긴 시간 함께 방송을 들어주셔서 대단히 감사합니다. 자, 오늘 끝곡으로 경쾌하고 기분 좋은 노래 서른도의 사랑의 트위스트 들으며 다음 시간에 다시 뵙겠습니다. 지금까지 애청해 주셔서 대단히 감사합니다. 본 방송은 세종시청자 미디어센터와 함께 방송통신발전기금을 지원받아 청취자가 직접 제작한 프로그램입니다. 학창시절에 함께 추었던 잊지 못할 샹하이 그
나팔바지에 빵집을 누비던 추억 속의 사랑의 트위스트. 샹하이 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 트위스트 추면서 난 생처음 그녀를 알았고, 샹하이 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 트위스트 추면서 온 동네를 주름 잡았던 사랑했던 모든 사람들, 잊지 못할 추억의 트위스트. 그녀와 함께 신나게 추던 잊지 못할 샹하이 트위스트. 단발머리에 미소가 예뻤던 추억 속의 사랑의 트위스트. 샹하이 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 트위스트 추면서 난 생처음 그녀를 알았고, 샹하이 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 트위스트 추면서